హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది మీ తుర్కేష్. ఈరోజు మనం ఏం నేర్చుకోబోతున్నామంటే వాట్ ఈస్ ఎన్ బ్రెడ్ బోర్డ్, అది ఎలా ఉంటుంది, అది ఎలా యూస్ అవుతుంది అనేసి నేర్చుకోబోతున్నాం. మనం ఇది పార్ట్ 4 అనమాట. ఇదే లాస్ట్ పార్ట్ అనమాట. మనం పార్ట్ 3లో ఏం నేర్చుకున్నామంటే వాట్ ఈస్ ట్రాన్సిస్టర్ గురించి నేను రాసి చూపించాను. నెక్స్ట్ పార్ట్ 2లో ఏం నేర్చుకున్నామంటే రెసిస్టరు, కెపాసిటర్ అండ్ డయోడ్ నేర్చుకున్నాం. నెక్స్ట్ పార్ట్ 1లో మల్టీమీటర్ అండ్ రెసిస్టర్ నేర్చుకున్నాం అనమాట. పార్ట్ 4 ఇది లాస్ట్. ఓకే, మీకు నచ్చితే లైక్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసిన వాళ్ళు లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి, షేర్ చేయండి. ఓకే, ఐఎమ్ సేయింగ్ నౌ ఓన్లీ. నేను ఈరోజు పార్ట్ 4 లాస్ట్ కాబట్టి నేను ఇమేజెస్ చూపిస్తాను. ఇమేజెస్ చూపిస్తూ ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. ఓకే, లెట్స్ గో. ఫ్రెండ్స్, ఇది మా బ్రెడ్ బోర్డ్. ఇది నేను చాలా రోజులు యూజ్ చేస్తున్నాను కాబట్టి ఇది ఇలా ఉందన్నమాట. యాక్చువల్గా చాలా బాగుంటుంది, నీట్గా చూసేదానికి చాలా బాగుంటుంది అనమాట. ఓకే, ఇది మనకు నెగిటివ్ అనమాట. బ్యాటరీ నెగిటివ్, బ్యాటరీ పాజిటివ్. మీ కనెక్షన్స్ ఇట్లా ఉన్నావు అనమాట, ఇట్లా ఉంటాయి అన్నమాట. ఓకే, నేను దాని లోపల ఎలా ఉంటుందో పెడతాను అనమాట. ఓకే, అంటే దాని లోపల వైర్ కనెక్షన్స్ ఎలా ఉంటాయి అని చూపిస్తాను మళ్ళీ ఇమేజెస్లో. ఓకే, ఇది మనకు ప్యారలల్లో కావాలన్నా పెట్టుకోవచ్చు, సిరీస్లో కావాలన్నా పెట్టుకోవచ్చు. ఇది ఓన్లీ ఫర్ అంటే మన పీసీలో 0 పీసీలో చేసినామంటే మళ్ళీ దానికి సాల్వ్ చేయడం కష్టం కదా. దీనిలో ఒకసారి మనం ప్రాక్టీస్ చేసి మన దానిలో చేసుకోవచ్చు అనమాట. దీనిలో ఎన్నిసార్లు మిస్టేక్ అయినా మనం తీసి చేంజ్ చేసుకోవచ్చు అన్నమాట ప్లేయర్స్. సో ఇది అంటే ఫస్ట్ అంటే పని చేస్తుందా లేదా టెస్ట్ చేసేదానికి దీన్ని చేసుకోవచ్చు మనం. సర్క్యూట్ ఏమైనా దీనిలో పెద్ద ఉంటాయి, మినీ ఈ సైజులో ఉంటాయి అన్నమాట ఫ్రెండ్స్. వచ్చేసి ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం వాట్ ఈస్ ఎన్ బ్రెడ్ బోర్డ్ చూద్దాం. ఏ బ్రెడ్ బోర్డ్ ఈస్ ఏ కన్స్ట్రక్షన్ బేస్ ఫర్ prototyping of electronics. Originally, the word referred to a literal breadboard, a polished piece of wood used for slicing bread. In the 1970s, the solderless breadboard, aka breadboard, a terminal array board, became available, and nowadays the term breadboard is commonly used to refer to this. ఓకే ఫ్రెండ్స్, ఇదే అనమాట వాట్ ఈస్ ఎన్ బ్రెడ్ బోర్డు. చూసారు కదా. ఓకే, నెక్స్ట్ ఇది ఎన్ని టైప్స్ చూపిస్తాను. ఇవే అనమాట ఫ్రెండ్స్ టైప్స్ ఆఫ్ బ్రెడ్ బోర్డు. చూడండి, చూసారు కదా మీరు వాట్ ఈస్ ఎన్ బ్రెడ్ బోర్డ్, టైప్స్ ఆఫ్ బ్రెడ్ బోర్డ్స్, ఎన్ని టైప్స్ ఉంటాయో బ్రెడ్ బోర్డ్స్. ఓకే, ఇప్పుడు మనం ఇదే అనమాట లాస్ట్ అండ్ ఫైనల్ పార్ట్ నాది. నేను నెక్స్ట్ హౌ టు మెయింటైన్ శానిటరీ డిస్పెన్సర్ చేస్తాను. అది ఆల్రెడీ చేశాను, అది నేను ప్రోగ్రామింగ్తో చేశాను. ఇప్పుడు చేయబోయేది నేను ప్రోగ్రామింగ్ చేస్తున్నాను అనమాట. అంటే రిలే, ఐఆర్ వాటిని యూస్ చేసి నేను చేస్తున్నాను అనమాట. ఇప్పుడు ప్రైవేట్ టైప్ వచ్చింది. నెక్స్ట్ వీటి లోపల పెడతాను, ఈ వీటి లోపల పెడతాను అనమాట వీడియో. వాటి నచ్చితే లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.